কইছি আপনারে, ছোট মিয়া ঘটকর একটা জরুরি কাম পড়ায় আইজকু আইলো না, বুঝছো নি, মিস করি দিলো। অখন কিতা করমু, আমার নিজেও মনে হয় ঘটকালি কাম করা লাগবো, আমি নিজেও মাতা লাগবো না। না, না, অসুবিধা নাই, অসুবিধা নাই। আমরা তো আইছিউ আজকে আলাপ করার লাগি। মাতউক্কা, অসুবিধা নাই। আমরাও ঠিক করি মাতিয়া। অয়, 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 অত ভালা অইবো। জি, জি। ও, দেউক্কা, ও, নিজর ফুড়ির কথা কিতা কইতাম আপনারার গেছে? কইবা যে নিজর ঢুল নিজে পিটাইরাম। না, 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 বিয়া শাদির ব্যাপার। এছাড়া তো আমার মাততেউ অইবো। ও দেউক্কা, আমার ফুড়িরে কত করিয়া কইছি, তুমারে গো মাই কইন্যা দেখাত আইরা, একটা সাজিয়া গুজিয়া বারো। না, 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 আমার ফুড়িয়ে বারয় না। কয়, "না, না, আব্বা, ইলা কেনে বারইতাম?" হিজাব ছাড়া আমার ফুড়ি বারইছে না। বুঝছো নি? আর গুণর কথা কিতা কইতাম, কইয়া শেষ করতাম পারতাম না আপনার গেছে। এক কথা মনো করউক্কা যে ধোয়া তুলসী পাতা। ইয়া আল্লাহ, দইয়া দেখি অখনো শেষ করিলিলা। হিকান কও না কেনে? ইস্কুল কলেজ ছাড়া, আমরা মা বাপ ছাড়া আমার ফুড়ি একলা কুনুখানো বারয় না। জি, জি, জি। না, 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 ঠিক আছে, ঠিক আছে। ঠিক আছে, ওই যে বইন পর্দা করিয়া আইছইন, আমরারও দেখতে আলাদা এক সুন্দর লাগে। তুমি কিতা কও, ঠিক? অয়, অয়। আচ্ছা, এক কাম করো, দেখো, আমরা তো আইছিউ দেখার লাগি, দেখো, মাতো, অসুবিধা তো নাই। অয়, অয়, ছোট ভাই, বালা করি দেখিলাও। এসিকা ঘরো নেওয়ার পরে কালিকে আমার কানের কান্দাত খালি কুনকুনি আর গুনগুনি করে না। তখন কিন্তু এসিকা কইতে পারতা না যে ভাবিয়ে জিদ করছি। বালা করি দেখিলাও। দেখউক্কা ভাবি, আপনারার যদি পছন্দ অয়, তো আমার কুনু সমস্যা নাই, ঠিক আছে। কিতা? ও হুনছো নি তুমার ভাইর মাত? আমার পছন্দ অইলে তানর কুনু সমস্যা নাই। ঠিক আছে তো, আমার ভাই তো অলানু। আমার ভাইয়ে কওছাইন কুনদিন কইলো কিতা যে আমার পছন্দে করতাম? কুনু দিনও হে তার পছন্দে কিচ্ছু করে না, আমরার উপরে ছাড়ি দেয়। অউ দেখো না, বউ দেখাত আইছে, হে কর আমরার পছন্দ অইলে তারও পছন্দ, বুঝছইন নি? আইজকাইল তো ইলান লন্ডনি দামান পাওয়া খুবই মুশকিল, বুঝছইন নি? আমার ভাই খুবই ভালা। জি অয়, জি অয়, জি অয়। ইখান ঠিকউ কইরা। আপনার ভাইরে দেখিয়াউ বুঝা যার আসলে মানুষটা খুবই ভালা। আর এর লাগিউ তো আমরা আগুয়াইছি, আমার ফুড়িরে বিয়া দেওয়ার লাগি আমি রাজি অইছি। এক কাম করউক্কা, দুইও পক্ষ যখন পছন্দ অইছে, ভালা লাগের, তে আমরা মাত কথা একটা আগুয়াইলে মনে অয় ভালা অইবো। জি না, জি না, আমরা তো এখনো পছন্দ অইছে কি অইছে না, ই জিনিসটা তো ক্লিয়ার করছি না। তবে হ্যাঁ, আমরা কইনা ভালা লাগছে, ইলান পর্দানশীল মহিলা দেখা খুব কম তো, ভালা লাগছে, ভালা লাগছে আমরার। আর আপনারাও তো আমার ভাই সম্বন্ধে কিছু জিকাইরা না। ও যে হোক, আবার জিকাইয়া কিতা করতাম? লন্ডনি দামান, না পছন্দ করতে আছে, বসানি। ঠিক, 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 আমার খুব পছন্দ, খুব পছন্দ অইছে। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে, তে আমরা দেখিয়া গেলাম, ভালা লাগছে, খারাপ না। আর ও, আমরা মুরব্বি উরব্বি আছইন তো। জি। তারার লগে একটু আলাপ আলোচনা করি, করিয়া ফাইনালি আপনারারে আমরা জানাই। জি, আচ্ছা, একটু জলদি জানাই রাখি আপনারা, সুবিধা হয়, আমরা তো রেডি হয়ে যাই। না, আমরাও খুব দেরি করার ইচ্ছা নাই, দেখি যত তাড়াতাড়ি পারি আমরা। কিতারে, মনে মনে নিজেরে কিতা মনে করস? তোরে আমি তুকাইয়া পাইতাম না, না নি? আমি তোর বিল্ডিংর নিচে, তুই যে বিল্ডিংও কাম করে, হ্যাঁ, আমারে চান্দা না দিয়া, আমি ইমনরে ই এলাকাত কুনু বেটায় কিচ্ছু করতে অইলে চান্দা না দিয়া করতে পারে? হ্যাঁ, হুন, বাঁচতে যদি চাস না নি, বালায় বালায় আমার চান্দাগুন দিলাই। এ বেটা, আমি তোর কাছে বেশি টেকা দাবি করছি? মাত্র 1 লাখ টেকা। 1 লাখ টেকা তো যে চায় যে চায় এমনে দিলাইবে, চা খানি দিলাই। 4-5 কোটি টেকা খরচ করি বিল্ডিং বানাই দিই। কইলাম তো যত ধরনের সহযোগিতা লাগে আমার গেছে পাইবে। অউ জাগাত তুই আমারে অসম্মান করি মাতস, আমার টেকা দেস না, আমার চান্দা দেস না, ইগুন আমার হক। হুন, বালায় বালায় কইরাম, তুই আমার 1 লাখ টেকা দিলা। আর অখান কথা, 2 দিনর ভিতরে যদি 1 লাখ টেকা দেস। ভাই। উবা, আমি চান্দার বিষয়ে মাতরাম। 2 দিনর ভিতরে যদি 1 লাখ টেকা, এই, বুঝস না নি বে, আমি চান্দার বিষয়ে মাতরাম। অখন মাতিস না। এরে হুন দেবা। অখন যদি নানি, তুই 2 দিনর ভিতরে যদি টেকা দেস, তে দিবে 1 লাখ। আর 2 দিন তুই যদি 1 ঘন্টা পার অয়, তে টেকা দিবে 5 লাখ। রাখউক্কা ভাই, আপনার টেকা 5 লাখ। টেকা খাইতো কে? টেকা খাইতো কে মানে? এ, টেকা খাইতো কে মানে? তুই জানোস না আমি কয়দিন বাদে বিয়া শাদি করতাম? কারে বিয়া করতা? কারে বিয়া করতা? পাখি তোর উড়াল দিলার। এই, পাখি উড়াল দিলার মানে কিতা? কিতা কইতেছে রে, ক্লিয়ার করি ক। সুমি আফারে আইয়া দেখিয়া গেছে। সুমি আফারে আইয়া দেখিয়া গেছে? জি অয়। কে দেখিয়া গেছে? লন্ডনি দামান। লন্ডনি দামান? আমার নিজর চোখে দেখিয়া আইছি, লন্ডনি দামান আইয়া সুমি আফারে দেখিয়া আইয়া গেছে। এই, তুই জানোস না সুমিরে বিয়া করমু আমি? সুমিরে বিয়া করলে করমু আমি। লন্ডনি দামান্দর গেছে তারা বিয়া দিলাইবো। অত বড় তারার সাহস, অত বড় তারার কলিজা, তারার কলিজা গুর্দা ছিড়িয়া আমি বুনা করি খাইলিমু। রাখউক্কা ভাই, বুনা করি খাইলিবা, বুনা খাইবা তুমি আফার বিয়াত। তুই কিতা কইতে চারে? তুই কিতা কইতে চারে? আমারে থুইয়া তারা অন্য খানো বিয়া দিলাইবো? তারা দুইয়কর ভিতরে আইয়া বিয়ার ডেট ফিক্সড করবো। দুইয়কর ভিতরে তারা বিয়ার ডেট ফিক্সড করবো। আচ্ছা, তুই যা। তুই যা, আমি দেখি তারা বিয়া দেয় কিনা। বুনা খাইবা নে তুমি আফার বিয়াত। হ্যালো, তুমি কই? তুমি বাড়িত এই মুহূর্তে, এই মুহূর্তে তুমি আইয়া আমার লগে আইয়া দেখা করো। পরে অইতো নায়, এই মুহূর্তে তুমি আইয়া আমার লগে দেখা করো। ওকে? আমি তুমার লাগি ওয়েট কররাম, তাড়াতাড়ি আও। অত বড় সাহস, আমারে থুইয়া লন্ডনি দামান্দর গেছে বিয়া দিতো। কিতা? তুমি কিতা লাগাইছো? তুমি কিতা লাগাইছো? আগে আমারে অখানর উত্তর দেও। তুমারে বুলে লন্ডনি ফুয়া গিয়া দেখিয়া গেছে। অয়। অয় মানে কিতা? দেখিয়া গেছে। তুমি তো বিয়াত রাজি? অয়, তো সমস্যা কিতা? আমার মাথাটা কিতার লাগি গরম কররায়? তুমি কিতা শুরু করছো? আমার লগে প্রেম করবায়, বিয়া করবায়, আর কথা। তুমার মাথা তো অল টাইমও গরম থাকে। কুনদিন ঠান্ডা আছলো তুমার মাথা? তুমি যেতা শুরু করছো না, তুমিও থাকতা নায়, আমিও থাকতাম নায়। ঘটনা একটা ঘটাই দিমু। ঘটনা তো তুমি হামেশা ঘটাইরায়। কুনদিন তুমি ঘটনা ঘটানি ছাড়া আছলায়, হি? চাইরায় কিতা তুমি এখন? খিয়াল কিতা তুমার? আমি তুমার লগে সম্পর্ক কত বছর? তুমার লগে সম্পর্ক আমার 5 বছর। তুমার তলে যে সময় দিছি, যে টেকা পয়সা খরচ করছি, আমার জীবন যৌবন সকলটা তুমার তলে ব্যয় করছি। আচ্ছা। অখন তুমি যে সময় নানি, তুমি যে সময় আমারে পাও, তুমি আমার জান, তুমি ছাড়া কিচ্ছু বুঝো না। তাইলে তুমি কিলা বিয়াত রাজি অও? কিলা তুমারে কইন্যা দেখিয়া যায়গি লন্ডনি ফুয়ায়, আমার অখান তো বুঝা। অখন বুঝাই আমি, আপনার মাত শেষ নি? তুমি কুনু সময় তুমার লাইফ লইয়াও চিন্তা করো না, আমার লাইফ লইয়াও তুমি চিন্তা করো না। তুমি যুদি চিন্তা করতায় আমরার লাইফ লইয়া, বা তুমি যুদি চাইতায় যে আমরা একলগে বিয়া শাদি করি, সংসার করি, তে তুমি একটা কাম কাজ করলায় অনে। আস্তা দিন বাইক লইয়া টই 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 করলায় না, ইটারে কুনু লাইফ কয় না। তুমার লাইফর লগে যুদি জড়িত আমি অই নানি, আমার লাইফটা নষ্ট অইযিবো। যা করছি এনাফ, আমি আর তুমার লগে কিছু সম্পর্ক রাখতাম আমার কথা হুনো, খালি বাহানা তুকাইও না। অখন লন্ডনি দামান্দে তুমারে দেখিয়া গেছে, অখন বাহানা তুকাইরায়। আগে নু কইলায় ইমন আমার জান, ইমন আমার প্রাণ, ইমনকে ছাড়া বাঁচবো না। হ্যাঁ? আমারে ছাড়া কেউর গেছে বিয়া বইতা নায়। অখন ইতা ডায়লগ আয় কিলা তুমার গেছে? লাইফ লইয়া চিন্তা, লাইফ লইয়া চিন্তা কররায় না নি? লাইফ লইয়া তো চিন্তা করা লাগবো, ইখান সকলেউ করইন, আমি একলা না। আর হুনো, আগেও যেলা তুমারে আমি কইছি, ইমন আমার জান প্রাণ, এখনো কইমু, ফিউচারেও আমি কইয়া যাইমু। তুমি ইতা কিতা মাতো? তুমি, আমি ভবিষ্যতেও জান প্রাণ থাকমু, তার মানে কিতা তুমি দুই নৌকা চড়তায় চাইরায়? আল্লাহ, তুমি যে কিতা, কুনদিন যে তুমারে আল্লায় বুঝ দিবা। হুনো, কিছু পেতে হলে কিছু দিতে হয়, বালা জিনিস পাইতে হলে কিছু জিনিস স্যাক্রিফাইস করা লাগে। আমারে লন্ডনি দামান্দে দেখিয়া গেছইন, তান লগে আমার বিয়া ঠিক অই গেছে। হ্যাঁ। বিয়া অইযিবো। তাইন আমারে লন্ডন নিবাগি। লন্ডন গিয়া হারলে আমি তারে ছাড়ি দিমু। কে ফোন দিল? দেখি, দেখি। দেখছো নি? কত ফুরিন্তে যে তুমারে ফোন দে। ইগু ফুরি না, ইগু আমার লগর যে নানি মাসুক। হে ফোন দে, তারে একটা কামো পাঠাইছিলাম। আচ্ছা, কও তুমি। ফুরিন্তর নাম্বার, ফুয়াইন্তর নাম দি সেভ করো না, আমি সকলতা বুঝি। তুমি, তুমার সইয়া কইছি। Don't touch me! তুমি আমার জীবন, তুমি আমার মরণ। অখন কও, তুমি কিতা কইতেছিলা, অখন কও। এখন হুনো, লন্ডন গিয়া হারলে আমি তারে ছাড়ি দিমু। ছাড়িয়া আমি তুমারে লন্ডন লইয়া যাইমুগি, বুঝছো নি? অউ দেখো, তুমি নিশা করো, তুমি জুয়া খেলাও, তুমার নামে কত মামলা, মারামারি করো। ইতা হুনলে আমার ফ্যামিলিয়ে জীবনে তুমার গেছে বিয়া দিবা? জীবনেও দিতা না। বিয়া দেওয়া লাগে না তো, বিয়া দিতো কেনে? আমি তো তুমারে উঠাই নিমুগি। ও সোনার মাই গো মাই, খালি উঠাই আনিলিমু, উঠে সকল জাগাত বেটাগিরি দেখাইও না। আমার যে ফ্যামিলি তুমারে জানে মারিলিবা। ইতা বাদ দেও। ও না, ইতা বাদ দেও। তুমি আমারে যেখান কইরায় নানি, আমারে ইতা বুঝ দিও না। আমারে তুমি ফাঁকি দিয়া অগুর গেছে বিয়া বইয়া লন্ডন যাইবায়। লন্ডন গিয়া তুমি আমার লগে যোগাযোগ করবায়। অখন আমি বিশ্বাস করি। জান, তুমি আমারে বিশ্বাস কররায় না নি? আমি তুমার সুমি, 5 বছরর সম্পর্ক, আমি কিলা ভুলি যিমু? আমি তো চাই তুমার লগে আমার বিয়া শাদি অইতো। এখন যে আমরা সুযোগ একটা পাইছি লন্ডন যাইতাম, যাইগি না, বাদে তুমারেও নিমুগি। আহ, বিন্দাস আমরা লন্ডন ঘুরমু। তুমি কিতা সত্যি কইরায়? অয় গো। না, আমারে ফাঁকি দিয়া তুমি লন্ডনি ফুয়ার গেছে বিয়া বইয়া হেষে গিয়া আমারে ভুলি দিবায়? আর কিলা বুঝাইয়া কইলে তুমি বুঝবায়, তুমি কইছো না আমারে। তুমি আমার কইলজার টুকরা, তুমার ছাড়া আমি থাকমু কিলা লন্ডন? ই তো কিছুদিন কষ্ট করি থাকা লাগবো, তাও তুমার সুখর লাগি। আল্লাহ জান, তুমি টেনশন কেনে কররায়? তুমি একটা বার চিন্তা করো, আমরা দুইজন লন্ডন যাইমু। আচ্ছা, তুমারে আমি খাইয়া খাইয়া সকলতা বুঝাইয়া দিমু নে। যাও, সবটা শেষে এক কথা কিন্তু, তুমি লন্ডন গিয়া যদি উল্টা পাল্টা কিছু করো, কিন্তু তুমিও থাকতায় নায়, আমিও থাকতাম নায়, ঘটনা একটা ঘটে। আচ্ছা, ঘটনা ঘটাইবায় না, এবলা আও। তুমারে আইজ আমি নিজে খাওয়াই। যেটা খাওয়ার ওটা খাইবে, আমি আর কিতা মনে করো? আমার কাছে তো মনে হয় খোঁজ খবর তো লইলাম বাচ্চা, আমার মনে হয় খারাপ না, ভালো। আমারও মনে হয় যে ইখানো মত দেওয়া উচিত, কারণ কইন্যার গুণ আছে। হয়। ও না, এটা তো পাইলাম আমরা, বহুত তথ্য জিকার উকার করলাম, পাইলাম। আর সবচেয়ে বড় জিনিস কোনটা জানো নি? যতটা কইনা দেখলাম, তার কিন্তু একটা না একটা খুঁত বার করছে। কিন্তু আশ্চর্য, ওই জায়গাত কিন্তু কোনো খুঁত বার করছে না। আমার মনে হয় তারও খুব পছন্দ হইছে। ওই, ওই, আর নাইলে তো কইন, আচ্ছা জানাইবা নে, আচ্ছা পরে কইরাম। ওই, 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 ঠিক কইছো। ভাবি তোমার লগে মাতি। তখন এবার তো খালি কইলে ওটা তোমার তো পছন্দ হইলো, আমার পছন্দ। তার মানে কিতা? তার মানে হইলো তার ইখানো পছন্দ হইছে, না কিতা? এক কাম করো, তারে ডাকো, তারে আরেকবার জিকাই, আরেকবার জিকাইয়া আমরা ফাইনাল ডিসিশন তারে জানাই দিব। হে কই, কিতা করে? দেখলাম তো ঘরো রেডি হইল। ডাকো, ডাকো। ছোট ভাই, ও ছোট ভাই। জি ভাবি। তুমি ডাকো ভাই। আইরাম। বও। ভাইসাব। রেডি উডি হইয়া কই যিতে? ভাইসাব, আমি একটু থুড়া বারা যাইতাম ফ্রেন্ড অকলর লগে। ও আচ্ছা। আচ্ছা, ঠিক আছে, বারা যা। কইরাম, কইনা দেখতে তো আর কম দেখলাম না, প্রচুর দেখলাম। কিন্তু ওই যে লাস্ট যে কইনাটা দেখলাম, আফজল খাঁ, খুব নাম করা মানুষ, কিন্তু খুব বালা বংশর মানুষ। তো কইনা তো দেখলাম, আমার কাছে কিন্তু খুবই বালা লাগছে। সুন্দর সুন্দর, পর্দার ভিতরে থাকে, ইটা সবটা ঠিক আছে, আমার গেছে মনে হইছে আর কি। এখন ওই, ওই গুণ আছে, এর লাগিও আমি কইরাম। এখন সপ্তাহ পরে আমরা তো খুবই পছন্দ হইছে, কিন্তু তারারে তো ফাইনাল জানাইবার আগে তোর মতামত লাগবো। তখন তুই কিতা কস, কস। আমি তো কইলাম ভাইসাব, আপনারার পছন্দ হইলে আমারও ঠিক আছে, আপনারা সবটা ঠিকঠাক করি লউকা। আহারে, আবার একই কথা কয়। আচ্ছা, সংসার তো করতে তুই, তোর একটা পছন্দ অপছন্দ আছে না নি? অখন আমরা দুইজনর পছন্দ হইলে লাগি কিতা তুই বিয়া করলিতে নি? না, না, তোর একটা মতামত দরকার, তোর পছন্দ হইছে কি না, তুই অখান কিতা হে? না, না, তারে জিকাইতাম না। আস্তে মাতো, তোমারে আমি আর কিলাখান বুঝাইতাম, হে? এখন তোমার ভাইয়া আর তোমারে কিলাখান বুঝাইলে তুমি বুঝবায়? তাইন কিতা তোমারে বাঙ্গিয়া কইতা নি? আচ্ছা, তে তুমি মাতো, মাতিয়া অখান তার মতামত লও। তান মতামত তাইন দিলাইছইন। দিলাইছইন। পছন্দ হইছে। তোর পছন্দ হইছে নি? জি ও ভাইসাব, কইন্যা যতখানো দেখলাম, সবচেয়ে বেটার অখান তো আমার কাছে লাগছে। হুনছো নি? এখন তুমি তোমার বুঝ পাইছো নি? মাই গো মাই, কুন্তা বুঝো না, খালি চিল্লাচিল্লি। না, না, তুমি বুঝো না কেনে? বিয়া শাদির ব্যাপার একটু ক্লিয়ার না হইলে হয় নি? ও তো আমি বুঝলাম। আচ্ছা, অখন এক কাজ করি, আমি তারারে জানাই দেই যে আগামী শুক্রবারে বিয়া। অখন তুমি তাইন কও কিতা করতাম? ইয়া আল্লাহ, এখনো তুমি মতামত হুনার বাকি রইল নি? আর তোমারে আমি কিতা মতামত দিতাম? আয় রে আল্লাহ, মতামত নায়, আগে তো মতামতর লাগি মাতলাম। অখন আমি কইতাম চাইরাম, আমি যে কইরাম আগামী শুক্রবারে বিয়া ঠিক করি দিতাম, ইখানো তোমার তারার মতামত কি? ওই আমরা রাজি আছি। তুমি তারিখ ফালাও। আচ্ছা। জি ভাইসাব, মত আছে। আমি মানে বাইরে যাইমু একটু থুড়া। আচ্ছা, যাও। আপনারা আলাপ করউক্কা। ওই, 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 আমি আলাপ কররাম। তুমি বই থাকলা এখানে, তে উঠো। কিতা, আর কাপ চা খাইতে নি? আমি কিন্তু আর এক কাপ চা খাইতাম পারতাম না। আচ্ছা, চা খাইমু নে, চার মাত পরে মাতমু নে, মোবাইলটা লই আও। তারার লগে আলাপ করি, জানাই যে আগামী শুক্রবারের কথাটা, দেখি তারা কিতা কয়। যাও। বাবা, বিয়া শাদির ব্যাপার, ইটা আমার বহুত অভিজ্ঞতা আছে। শেষে দেখা যাইবো কিতা, যে মাতিয়া দিলা, এন দোষী। ইটা একটু সাবধান থাকা উচিত। কিতা অইলো? অত দেরি করো কেনে, হ্যাঁ? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। হুনিয়া খুব খুশি অইলাম, খুব খুশি অইলাম। না, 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 কুনু অসুবিধা নাই। আমি তো রাজি, আপনারা যেলান যেদিন কইবা, অউ ডেট ফালাইবা, আমি রাজি। জি, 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 না, না, ঠিক আছে, যদি মনে করইন একলগে অনুষ্ঠান করতা পারবা, যদি মনে করইন দুই চাইরজন লইয়া করতা পারবা, আইজ করইন, কাইল করইন, যেলান করইন, আমি রাজি, আমি রাজি, জি, আমার কুনু অসুবিধা নাই। জি, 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 জি। জি, জি, জি। না, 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 ঠিক আছে, ডেট ঠিক করউক্কা, একটা ডেট ঠিক করউক্কা, আমার কুনু অসুবিধা নাই। হুনউক্কা, যদি আপনারা কুনু মানুষ 150 200 লইয়া, 250 লইয়া, ইতা কুনু অসুবিধা নাই। আর যদি কুনু কাজী অফিসো নিয়া বিয়া দিলে, তাও পারমু আমি, কুনু অসুবিধা নাই। জি, জি, জি। আচ্ছা, তে শুক্রবারে, জি, আচ্ছা, জি, আচ্ছা, জি, আচ্ছা, কুনু অসুবিধা নাই। তাইলে অউ কথা থাকউক। জি, আচ্ছা, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আসসালামু আলাইকুম, আসসালামু আলাইকুম, আসসালামু আলাইকুম। কিতা মাতলায় তুমি? আমি কুনতা বুঝলাম না। কাজী অফিসো নিয়া ফুরিরে কার কাছে বিয়া দিলাইরায়? ও দেওয়া সাইন, লাগে যেমন তুমি আসমান তনে পড়লায়। অউ যে লন্ডনি দামান লইয়া আমার ফুরিরে দেখাত আইছি, অউ দামান তো তারা রাজি অইছে, অনো বিয়া অইতো। রাজি অই গেছইন নি? অয়, অয়। তুমি না কইলে অউ শুক্রবারে ডেট ফালাইতে, তে আর মাত্র 2-3 দিন আছে। ইয়া আল্লাহ, তুমি দেখি দুনিয়াত অতা বিয়া দেরি করো নি। চাইরোবায় দুশমন লাগাইন, যদি কুনু একটা দোষ মারি যায়, তে তো ফিফসি দিব, বুঝছো না নি? ইখানো তুমি ঠিক কইছো কিন্তু। বুঝলাম ঠিক কইছি। অখন কও তুমার ফুরি কই? ফুরি আর কই? ফুরি তো আগর লাখান চক্কর দের। ই কিতা বলে? অখন কিতা তাইর চক্কর দিবার সময় অইলো? হে? ফোন লাগাও, ফোন লাগাও, কও মুহূর্তে বাড়িত আইতো। আমি তাইরে কত রকম সুন্দর করি বুঝাইয়া কইলাম, একটু আব্রু সহিত চলতো, ঘুমটা দিয়া চলতো, সুন্দরভাবে চলতো, একটা দামান অত কষ্টে মিলাইছি। যদি কুনু দোষ বার অয় আর ই বিয়া ফিরে, তে কিন্তু মনো রাখিও তুমার মা ফুরিরে আমি আস্তা রাখতাম নায়। ইয়াল্লা, তুমি রাগ করিও না, আমি অখনো যাইরাম, গিয়া ফোন দিরাম। যাও, জলদি যাও। ভাই, কেনে জুল খাইরা? আপনার নু সবতা শেষ? আমার সবতা শেষ? জি। আমার সবতা কিতা শেষ অইছে? ভাই, আপনার জানর বাসর অন্য মানুষর লগে। উফ, ই কথা কইয়া রে তুই আমার জ্বালা আরো বাড়াই। জিল্লু মাল দে। ভাই, আমি জিল্লু না, মাসুক। তুই যে চাও, মালর ব্যবস্থা কর। যা মাল লইয়া আয়। ইস, একা আছলাম, ভালা আছলাম। কিতার লাগি ইগুর লগে গিয়া আমি সম্পর্ক করলাম? আচ্ছা, সম্পর্ক করছিলাম, করছিলাম, তাই বিয়া অইগেলো আর বাসর অই গেল আর ইগুর লগে, হালায় আর জ্বালা বাড়ি গেল। জিল্লু মাল দে। উঙ্গা মাইরে, কিতা যে কইতাম আমি তারে, দেখরায়, হে ফোন দেওয়ার আর টাইম পাইছে না। যদিও ফোন তাই নাই। হ্যালো, তোমার কিতা মাথা ঠিক আছে? তুমি কিতার লাগি অখন ফোন দিছো আমারে? ফোন দিতাম না দেখি না। তোমার বাসর অন্য মানুষর লগে। ইটা আমি কিলা মাইনা নিতাম? হ্যাঁ? আমি জীবিত থাকা অবস্থায় তোমার বাসর অন্য মানুষর লগে। ওটা আমি মাইনা নিতাম? এরে দেখো, পাগলামি করিও না, প্লিজ বুঝার ট্রাই করো। আচ্ছা, তোমার লগে আমার কিতা ডিল অইছে? সোনা নরে গো, তুমি মাথার কেনে পাগলামি কররায়? আরে রাখো তোমার ডিল, পাকা আম দার কাকে, ইটা আমি কিলা মাইনা নিতাম, কও চাই? আল্লাহ মাবুদ, তুমি কুনু চিন্তা করিও না রে গো। খাওয়া তো দূরর কথা, হে আমার টাচও করতে পারতো না। হাছা কইরায় নি? তুমি যেখান কইরায়, ইখান হাছা কইরায় নি? হাছা না তে মিছা মাতরাম নি আমি তোমার লগে, কও চাই? তুমি কিতা রে গো? আচ্ছা, তুমি যদি ইলা আমারে ডিস্টার্ব করো, তো আমরা যে প্ল্যান করছি, ইটা সাকসেস অইতো না। তুমি বুঝার ট্রাই করো একটু। আল্লাহ, হুনো, আমার কথা বুঝো তুমি। আম্মা, দয়া করে তুমি আর কান্দিও না রে গো, তুমি কান্দলে আমার যে কষ্ট লাগে। আম্মা? আম্মা? তোমার আম্মা আইছইন না কেনে? ও বুঝছি, হে আইছে। আচ্ছা, তোমার শরীলো তো না হে একবারও টাচ করতো না। যদি টাচ করে তোমার শরীলো, বুঝছো নি? তামা তামা করে দিবো সকল। জানি তোমার থাকতে কষ্ট অর, আমি বুঝরাম, ইলা কুনু সময় তুমি আমারে ছাড়া থাকছো না আম্মা। আমিও তো তোমারে ছাড়া থাকছি না, কেনে তুমি বুঝতায় রে গো, অখন আমার বিয়া শাদী অই গেছে। জিল্লু, ই হারামজাদা গেল কই? মাল আনতে, ওই দেখ ফোন দিছে। কই রে হারামজাদা, আয় জলদি করি আয়। তোরে কইছি মাল লই আইতে, তাড়াতাড়ি মাল লই আয়। হারামজাদা জলদি আয়, মাল লই আয়। জিল্লু, মাল দে। আচ্ছা, তে অখন আমি রাখিলিরাম, তাইন আইছইন অখন। ওকে। কিতা অইছে? কে ফোন করছে? আমার আম্মায় কল দিছলা, আপনে মনে ডিস্টার্ব ফিল কররা না নি? প্লিজ, মনে কুন্তা নিবা না। ঠিক আছে, কুনু সমস্যা না, ঠিক আছে। কুনু সময় আমারে ছাড়া একলা থাকছইন না, অখন আমি আইছি না নি বাড়ি থাকি, তাও একবারে বাড়ি আইছি, আপনে আনি দিছইন। আচ্ছা, ঠিক আছে, কাইন্দো না, কাইন্দো না। রিল্যাক্স, রিল্যাক্স, কাইন্দো না। জি, আপনে তো কইরা আমি কান্দতাম না, ঠিক আছে, বাট আমি তো যে নার্ভাস ফিল কররাম, আমি না কান্দলেও আমার চউখেদি পানি আইলো। কেনে? তোমার কিতা আমারে পছন্দ অইছে না নি? ইয়াল্লা, আপনে কিতা মাতইন? আপনারে আমার পছন্দ অইতো না কেনে? আপনে লন্ডনি দামান। তাইলে তুমি নার্ভাস ফিল কররায় কিতার লাগি? নার্ভাস ফিল কররাম, কইলাম না নি, আমি আমার আব্বা আম্মার ছাড়া জীবনে ঘর থাকিও বার অইছি না, কুনু সময় পর পুরুষর কান্দাত গেছি না, আর আজকে তো সরাসরি আবার বাসর ঘরো। ও আচ্ছা, ইটা একটা কথা অইলো নি। ইটা তো একটা স্পেশাল রাইত, প্রত্যেকের জীবনে একবার অয়। সো এগুলো কোনো টেনশন করার দরকার আছে না। জি না, এখন আর টেনশন কররাম নায়। আপনে যেহেতু আমার কান্দাত আইছইন, আপনে আমার লগে মাতায় আস্তে আস্তে আমার টেনশন দূর অই যার। হাসানি। জি। আসলে তো এই তুমারে যেদিন পয়লা আমি দেখলাম, তুমার যে হিজাব করো তুমি, জি। পর্দা করো, ওগুলা দেখিয়া কিন্তু আমার বেশি ভালা লাগছে। Thank you. আসলে আমি ওলাও সবসময় চলাফেরা করি, যেহেতু আমি আপনার আগেও কইলাম, আমার আব্বা আম্মা আমার খুব শাসন করি বড় করছইন, কোনো সময় বারা কোনো যাইবার দিছইন না, একলা ছাড়ছইন না। কিছু ফুরিন আছে না, একটু চলাফেরা বাদ, অনো যায়গি, হনো যায়গি, মা বাপরে জিকায় না, western dress up পিন্দে, ইতা আমরার ফ্যামিলিত না আসলে না, আমরা একটু আলাদা ফ্যামিলি। ও চলাফেরা করি। এ সুমি, এ বাড়িত কুনু কেউ আছো নি বে? সুমি, ও সুমির মা, সুমির মা। কি রে? আরে, কে করে গেল? বলা না, এটা কি করে? ও, তুমি নি? তুমার কাছ থেকে তো এর চেয়ে বেশি কিছু আশা করা যায় না। তুমি ছিলে ডাক দিবা, বিয়াদবর লাগাল। আমি বিয়াদবি করছি না, আপনারা বিয়াদবি করছইন। আমার লগে 5 বছরর রিলেশন, আপনারা বিয়াদবি না, লন্ডনি দামান দিছে। মনে কর রে ফুয়া, থাবাইয়া সব দাঁত ফালাই দিতাম। এই, আমার ফুড়ি আমি কার গেছে কুনানো কিলা বিয়া দিমু, ইটা তুই আমার জিকাইয়া দেওয়া লাগবো নি? আপনে মনে কয় জানইন না, সুমির লগে যে আমার রিলেশন, 5 বছরর রিলেশন। হ্যাঁ। আপনার ফুড়ির তলে আমি লাখ লাখ টেকা ইনভেস্ট করছি, পাই টু পাই হিসাব করি তাই রাখছি। কুনানো যাইতো, ও রেস্টুরেন্টো খাইতো, স্পাইসিস খাইতো, উন্দালো খাইতো, সব খানো নিয়া খাওয়াইছি। হ্যাঁ। এই তুমার সব আছে খাওয়াইছে, তো আমার কিচ্ছু হইছে? ইনো বেড়াই রাখে না, ইনো চিন্তাই রাখে। আস্তে মাততে, ফুড়ির বাড়িত হুনলে নু সমস্যা অইবো, বিয়া ভাঙি যিবো কিছু। যে অইছে, ও বাবা, হুনো, তুমারে একখান কথা বুঝাইয়া কই রে বা। যেটা অইবার অই গেছে, আমার ফুড়িরে তো আমি বিয়া দিলাইছি। অখন কও চাইন তুমি ইতা মাতিয়া কুনু কাম আইবো নি, চিল্লাইলে কুনু কাম আইবো নি? তুমি এক কাম করো রে বাবা, বাদ দিলাও, তুমার মনর দুঃখ বাদ দিলাও রে বাবা। কিতা কইন আপনে বাদ দিলাইতাম? তাই আমার মনর মানুষ, মনর মানুষরে কুনুদিন বাদ দেওয়া যায়? তাইর লাগি আমার জান পরাণ, আমার ভিতরে তাইর লাগি দাউ দাউ করি আগুন জ্বলের, আর আপনে কইলা বাদ দিলাইতাম, তাইরে ভুলি দিতাম। ওটা সম্ভব? ওটা সম্ভব নি? কুনু রকম নায়, কুনু রকম সম্ভব নায়। দেখছো নি, সাক্ষী দিছে আর কি। এরে বাবা, হুনো, তুমারে আমি একটা কথা বুঝাইয়া কই। তুমার ঘরো যুদি আমার ফুড়ির বাত থাকতো, তে তো তুমার লগে বিয়া অইলো নে। এমনকি আমার ঘরো আমার ফুড়ির বাত নাই, বুঝছো নি? এর লাগি আর অখন বিয়া অইছে, 2 দিন বাদে হনো বাত থাকতো নায়, যাইবোগি লন্ডন। ইতা আপনে কিতা মাতরা? ও। আমার 5টা বছরর রিলেশন, আমি তাইরে ভুলি দিমু অত সহজে? আমি তাইরে ভুলতাম নায়। আমার ইখানো লাখ লাখ টেকা ইনভেস্ট অইছে তাইর তলে আমার। বুঝরা নি চাচি আম্মা? ওই, বুঝলাম রে বাবা। এরে, ফুয়ারে টেকা পয়সা কিছু দিলাও না। ইতা মাত। আচ্ছা, যাও। ও, এক কাম করো, বুঝলাম তুমার কিছু লস অইছে। ও টেকা 50,000 নেও গিয়া, ইতা মাতিও না রে বাবা, যাও কিন্তু রে, ধরো। ওই, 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 ওই। আপনে ইতা কিতা কইন? আপনে আমারে টেকা দি কিনতা চাইরা? আমারে টেকা 50,000 দিয়া আপনে আমারে কিনতা চাইরা? ও। আমার সম্পর্ক কুলুষিত করতা চাইরা? সম্ভবও নায়। আচ্ছা, এক কাম করো, যাও, কি জীবনে কিছু বলাইয়া দিমু নি রে বাবা, শেষ করিলা জিনিসটা, বেজারটা শেষ করো। ওই, কিছু বলাই নি ব্যাগিন রে বাবা। খালি আপনারার মুখা চাইয়া আমি রাজি অইলাম, তবে টেকা 5 লাখ টেকা লাগবো। হ্যাঁ? যুদি 5 লাখ টেকা দেইন, তাইলে আমি চিন্তা ভাবনা করিয়া দেখতাম। ই তো দেখি তুমি এবারে লম্বা অইতে অইতে সীমা পার অইয়া যাইরায় গিয়া। হ্যাঁ? ভালা মানষর লাখান কইলাম, টেকা কিছু লইয়া যাওগি রে বাবা, শেষ অই যাউক না, হুনাত নাই। তো এক কাম করো, ইলা অইতো নায়, তুমারে আমি পুলিশে দিমু, পুলিশে দিমু। ঝামেলাত যাইও না, বিদায় করো। তুমি দেখি হকলতা মাঝে মাতো। কইলাম টেকা 50,000 দিমু, হুনিয়া না, লম্বা মাত মাতে আমার সামনে। 1 লাখ, 1 লাখ দিমু। কইলায় নি? এই যে আরো এক কাম করো, ও টেকা 1 লাখ দিমু, আর কেউরে হুনাইও না, ইতা বেজাল বাদ দেও, অইছে তো? ই কিতা কইন? টেকা 5 লাখর মাঝে পরে 1 লাখ দিতা, ইটা তো সম্ভব না। ভাই, আপাতত রাজি অই যাউক্কা, পরে পাইবা নে। আচ্ছা, ঠিক আছে, আপনে আমার মুরব্বি, হউরর সমান, আপনে অখন একটা কথা কইছইন, কিলা না রাখি কথা। আচ্ছা, ঠিক আছে, টেকা 1 লাখও দেউক্কা। বাবা, এক কাম করো, ঘরো আও, টেকা 1 লাখ লইয়া যাও। খালি ঘরো নায়, চাও খাওয়াই দিমু। কিন্তু রে ফুত, ই কথা যেন কেউ জানে না, আমার ফুড়ির সংসারটা যেন ভাঙ্গে না। ও কিতা কইন? আমি আর কারে জানাইতাম? তাই তো গেছেগি, বিয়া অই গেছে, আর কেউরে জানাইমু নি? আমার জানানির দায়িত্ব আছিল আপনারারে, আপনারারে জানাইছি। আপনারার দায়িত্ব আপনারা পালন করবা। ও, ঠিক আছে, ওলা কথা দাও, আও। আও, আও, আও। দেখরা নি, যে সুন্দর জাগা, নিরিবিলি পরিবেশ। Yes, nice place. ভালা লাগছে নি? ভালা লাগছে। দেখছো নি, কত সুন্দর জাগা। তুমি তো ইনো আইতাও আছলায়। আসলে এটা নাইস প্লেস। তো টি গার্ডেনো যাইতাম আছলাম। ইয়া আল্লাহ, টি গার্ডেন তো সামনে, আমরা তো এমনেউ যাইমু। আও, টি গার্ডেন যাইরাম, আও। আচ্ছা। ওকে, ড্রাইভার সাব, তুমি একটু থুড়া গাড়ি সাইড করি লিও, আমরা আইরাম। জি, আপনে গাড়িটা সাইড করি লউক্কা, আমরা অনো আছি। এরে, আও না, আমার অনো কয়টা ছবি তুলিয়া দিবা, যে সুন্দর জাগা। আমারে সুন্দর লাগে নি? কও তে কুন্তা। কুন্তা মাতরায় না তো। Thank you. থুড়া সোজা একটু, থুড়া ডাইনে থুড়া একটু সোজা। স্মাইল। ও তো ঠিক আছে, সুন্দর ছবি উঠছে। আচ্ছা, দেখি চাইন ছবি। কইরায় তো যে সুন্দর অইছে, যে সুন্দর অইছে। ও দেখো, কত সুন্দর ছবি উঠছে। ওয়াও, যে সুন্দর ছবি। আচ্ছা, আরে আও না, আমরা একটা সেলফি তুলি। তুমি একটা সেলফি লও সুন্দর করে। আও, ছবি একটা। ছবি দাও। আচ্ছা, তুমি যে কইলা, এই অত সুন্দর সুন্দর জাগা দেখাইলা, তুমি কইলা তুমি ঘর থাকি বারাইছো না আম্মা আব্বা ছাড়া। অত সুন্দর সুন্দর জাগা তুমি চিনো? আল্লাহ পাগল, অত একটা প্রশ্ন অইলো নি তুমি কও চাইন? আমি আম্মা আব্বার লগে বার অইছি। ঠিক আছে, আমি একলা কুনু সময় কুনু কুনুখানো বার অই না। আম্মা যে আম্মা জানে মারিলিবা আমারে। আম্মা আর আব্বা আমরা একলগে বার অইতাম ফাঁকা। শুক্রবারে আমরা কুনু দিন মিস যাইতো না যে আমরা বার অইছি। আগে পিকচার তুলো। আচ্ছা, ঠিক আছে, তো সেলফি তুললে। যে সুন্দর অইছে, নায় নি? যে সুন্দর অইছে, না নি? হোয়াট? আপনে কে? হোয়াট আপনে কে জিকার করা লাগতো নায়। হোয়াট আমি কে, তাইরে জিকার করো। কিতা? হ্যাঁ? কে? উবা উকা, আমার মাত শেষ অইছে না। কিতা? তুমি কিতা কইছলায়? আমারে ফোন করি কইছলায়, তুমার জামাইয়ে তুমারে টাচ করতো না। আর অখন দেখি গলায় গলায় ফিরিতি। টাচ করতো না মানে? আমার ওয়াইফরে আমি টাচ করতো না। কিতা মাতইন তাইন? ই কে? আমি কে, তাইরে জিকার করো। এ, আমি কে, কও না কেনে? মানে, তাইন আমার কাজিন। এই কিওর কাজিন? কাজিন? আমি তাইর বয়ফ্রেন্ড। আমি তাইর বয়ফ্রেন্ড। জি না, জি না, ইতা মিছা মাতরা তাইন। মিছা মাতরাম? জি। ইতা কিতা কয়? দেখো, ইমন, তুমি ইতা করিও না। তাইন আমার হাজবেন্ড, ঢঙ্গর একটা লিমিট আছে। এখন ঢঙ্গর সিচুয়েশন না। ইতা কিতা মাতো? তুমি অউ কও তুমি চিনো না, অউ তুমার কাজিন, অনে কও তুমি ইমন, ইতা অততা তুমি জানলায় কিলা? ইয়াল্লা, এরে, তুমি তো এক্সাইটেড অইরায় কিতার লাগি, আমি কুনতা বুঝলাম না। অনো আমার কান্দাত আমি কিছু বুঝলাম না, তুমি ইতা কিতা, what is this? আমি বুঝাইয়া কইরাম, প্লিজ কুল অও তুমি। ইমন, আমি কইলাম না নি আমার কাজিন, কাজিনর নাম মাইনষে জানইন না নি, আর আমার লগে ঢং করে হে। তাইন যেলা রিয়েক্ট তুমি তো দুলাভাই না নি লইয়া তার। তাইন যেলা রিয়েক্ট করছইন, আমার তো তাইন তুমার কাজিন মনে অইছে না। দুলাভাইর লগে এই, কিতা কইলে? কিতা কইলে? হে আমার দুলাভাই। মনটায় যে কিতা করে বেইমান। তুই অত বড় বেইমান, বিশ্বাসঘাতক। 5টা বছর আমার লগে রিলেশন আছিল। আমার কত টেকা পয়সা খাইছো, কত জাগাত তোরে লইয়া ঘুরছি, অউ জাগাত তোরে লইয়া কত ছবি তুলছি, কত স্মৃতি অখান, আর অখান তোর জামাই লইয়া ছবি তুলছি। তোর মতো বিশ্বাসঘাতক, তোর মতো বিশ্বাসঘাতকরে কিতা করতাম আমি নিজেও জানি না। হোয়াট? ইতা কিতা মাতো? হোয়াট? ইতা কিতা মাতো বুঝইন না নি? আপনে কিতা ফিডার খাইন নি? হ্যাঁ? আপনারে যে কইরাম তাইর লগে আমার রিলেশন আছিল, 5 বছরর রিলেশন। এ, মাতস না কেনে তুই? ইতা কিতা কয়? ইতা কোন ধরনের ব্যবহার? আমি কুনতা বুঝলাম না। কোন ধরনের ব্যবহার? আমার হাজবেন্ডর সামনে তুমি ইলা কিতা মাতরায়? তুমার ব্যবহার ঠিক করি মাতো। অউ নি তুমি কইছলায় বুলে আমারে লইয়া এই ঘুরাইরা দিনে, অতটা জাগা দেখাইরা, একটা বাদে একটা জাগা দেখাইরা। তুমি কইলা তুমার আব্বা আম্মার লগে তুমি খালি বারাও। আর কেউর লগে তুমি বারাইছো না? বারাইছি না গো। বারাইছি না গো। আমি তো ইতা জাগা কার লগে ঘুরাইছো? ভাই, এমন কুনু দিন নাই, প্রতি শুক্রবার, শনিবার তাইরে লইয়া ঘুরাইছি। আপনে বিশ্বাস করইন না? আমি তো অনে বুঝতাম পাররাম। বিশ্বাস করো তুমি অত জাগা কিলা চিনো, অখন আমি বুঝতাম পাররাম। আম্মায় লইয়া আইছইন আমারে ইনো, না আম্মার লগে আমার কত ছবি আছে, বিশ্বাস করো তুমি। তুমি আমার লগে আর লুকাইও না। আমি তাইর আম্মা নি? তুমি হাছা কথা কও, তুমি আমার লগে লুকাইও না। ভাই, ওই দেখো। ও দেখরা নি, ও দেখরা নি। হাছা তো দেখা যায়। ইতা কিতা? ও ভাই, আপনে ব্রিটিশর দেশর মানুষ। টেক অইতে টেংরা বুঝতা। এর বাদে কইরা না ইতা কিতা? আপনে বুঝইন না তাইর লগে আমার কতটুকু গভীর সম্পর্ক? এরে ইমন, তুমি কিন্তু বেশি করিলিরায়। এর ফল কিন্তু ভালা অইতো না, না করলাম। এরে, তুমি তুমি বুঝার চেষ্টা করো, তুমি তুমার বউরে বিশ্বাস কররায় না নি? কার কথা হুনে তুমি অত রাগারাগি কররায় আমার লগে? আমি কারে বিশ্বাস করতাম? তুমারে বিশ্বাস করতাম না তানরে বিশ্বাস করতাম? আমারে বিশ্বাস করো, আমি তুমার বউ। এরে হুনো, তুমি হাছা কথা কও, তুমার আব্বা আম্মার কসম, তুমি হাছা কথা কও। যদি হাছা কথা কও, তে আমি বালা কিচ্ছু একটা চিন্তা করমু, আর নাইলে কিন্তু ইটা বিপরীত খুব খারাপ অইবো। মানে, ও, তার লগে আমার সম্পর্ক আছে। আছিল, এখন আর না। দেখছইন নি? আমি ইতা মাতছি ভাই, আমার লগে 5 বছরর রিলেশন। অইছে তে, আমি যা কওয়ার তো কইলিছি, ইনো তো আর মাতার কুনু কিচ্ছু নাই। মাতার কিচ্ছু নাই মানে? আমার ভিতরে ভাই দাউ দাউ করি আগুন জ্বলের। আপনারে কিলা বুঝাইতাম? আমি এক মুহূর্ত শান্তি নাই। আমি যা বুঝার বুঝিলিছি, আমারে আর বুঝাইন লাগতো না। কিতা বুঝিলিছো তুমি? পাগলামি সব তো একবারে ক্লিয়ার। আমি এখন যাইরাম গি বাসাত, চলো বাসাত গিয়া যেতা অইবো। আর thank you ভাই আপনারে, আপনে রাইট সময় কিন্তু আপনে আইছইন, আপনারে thank you. এরে, হুনো তে। চলো বাসাত চলো। কই? ছবি তুলতাম না নি আমরা? আও, তাড়াতাড়ি আও। ছবি? ওই চা, চউখ ফাটাই দিমু। এই, তোর লগে কিতা কথা আছে? কইছিলাম বেটার আতও ধরতে নায়, বেটার টাচ করবার দিতে নায়। আর অখন দেখি কিতা তুই? তোর লগে আমার কিতা ডিল আছে? তোরে আমি কিতা কইছিলাম? কিতা কইছিলাম তোরে? তুই কইছলে এই বেটার আত ধরতে নায়, বেটারে টাচ করবার দিতে নায়। কি মাতবা? তোর লগে আমার ডিল অইছিল যে। এরে আইতায় নি না ফালাই দিতাম কি? এরে আইরাম গো, উবাও, এরে খাড়াও। তোরে আমি কইছিলাম তুই বেশি বাড়াবাড়ি করবি না। আমি লন্ডন গিয়ালে তোরে তো এমনেও নিলামো নিবে। তোর কপালো সুখ সহ্য অইছে না, তুই লাউটার লাখান ঘুরতে খাইতা বেটিন্তর পিছে পিছে না। আমি তাইলে কুন্তা মাততাম চাইলাম না। তুই আমার যে ক্ষতি আমার ভিতর জ্বালাইয়া পুড়াইয়া আঙ্গার করিয়া। এরে, আমার ভিতর দাউ দাউ করিয়া আগুন জ্বলে। এখন যেন তুই আমারে জ্বালাইলিছস কিতা? তোর সুখ চাইছিলাম, তোর সুখ সহ্য অইছে না। দেখি হর আমার সামনে, হর। সহ্য অইছে না। এরে হুনরায় নি? তাড়াতাড়ি আও। মনটায় যে কিতা কয়। যা, চিতার আগুন আমার ভিতরে কেনে জ্বলতো? তুইও শরিক হ। তোর ভিতরে তুরা জ্বলুক, আমার ভিতরে তো দাউ দাউ করি জ্বলে। তোরও তুরা জ্বলুক। অখন বুঝবে জ্বালা কত প্রকার ও কি কি। আমারে থইয়া তুই আরক বেটার গেছে বিয়া করস। অখন দিবো নে জামাইয়ে। অখন বুঝবে গো বেটি। কিতা অইছে? খালি দরজা আরে না, না। বুঝলাম না, এরা এখনো আয় না কেনে অত সময় ধরি? কার কথা কইরা? আমার ভাইর কথা কইরাম, গেল যে বউরে লইয়া বারইয়া আয় না। আল্লাহ, আল্লাহ, আল্লাহ। ও গেছইন মানতে খালি তুমার এক উতাস, আইন না কেনে, আইন না কেনে, আইন না কেনে। নতুন নতুন বিয়া করছইন, বউ লইয়া ফাকানিত গেছইন। তারা আস্তে ধীরে আইবা। দৌড়াতাড়া কিতা লাগি? তুমি খালি পাগল অই যাও। কুনতা বুঝি না মানে? আমি পাগল অই গেছি? আমি একটা জিনিস খেয়াল করলাম, ভাইর বউ আওয়ার পর থাকি তুমার যেমন তেজ একটু বাড়ি গেল, ঘটনাটা কিতা? কিতা আমার তেজ বাড়ি গেছে, হ্যাঁ? তুমি উল্টা পাল্টা মাতবায়, আর ইখানর উত্তর দিলাইলেও আমার তেজ বাড়ি গেছে। কিতা এমন দেখলা তুমি আমার তেজ বাড়ার? ও দেখো, ও দেখো, আমি কিতা ভুল কইছি নি? তুমার মাত কিন্তু অখন নরমাল নায়, তুমি চিল্লাইয়া মাতরায়, বুঝছো নি? আমি আসলে জোরে মাতরাম না। তে আস্তে মাতরায় নি, ইখান বুঝো না নি? হুনো, হউ যে হউ পাশর বাড়ি একটা আছে না নি, হউ পাশর বউর মাত দেখিও, অখন আমরার বাড়ি থাকি হুনানি যায়, চিল্লা। আমরা ফাঁক করতে হুনা যায়। হ্যাঁ, কয়দিন পরে আমরার ঘরর মাত তারার ঘর থাকি হুনানি যায়, বুঝছো? উল্টা পাল্টা মাত মাতিও না, খবরদার। উল্টা পাল্টা। কে? ও, কামিল আইছে। কিতা রে? তোর মুড অফ? ছোট ভাই, সুমি কই? কিতা রে? মাতস না কেনে? সুমি কই? ও তো, সুমি আইছে। কিতা রে? আমি তো কিছু বুঝলাম না। তুমরা অত হাসি খুশি করিয়া বারইয়া গেলায়, এক লগে গেলায়, অখন তুই আইলে আগে, সুমি পরে। ঘটনা কিতা? কিতা খবর? কিতা অইছে? হে, মন খারাপ নি? না, ছোট ভাই কুন্তা কইছে না, আমারে কও, আমি বিচার করমু। সুমি, কিতা অইছে? ভাবিয়ে তো তুমারে কুন্তা জিকাইরা। তুমরা কিতা দুইজনে দরবার করছো নি? আমারে কও, আমি দেখবায়নে বিচার করমু। কিতা অইছে? কিতা রে? কিতা অইছে? আমার কাছে তো লাগে কিছু একটা ঘটনা ঘটছে। আমারে খুলিয়া কও, কিতা অইছে? ভাইসাব, আর কিতা কইতাম? আমারে কুন জাগাত তুমি বিয়া করাইছো? কিতা দেখলায় আর কিতা আনলায়? মানে কিতা ছোট ভাই? ছোট ভাই দেখো, কিতা কইরায় বুঝাইয়া কও, আমরা কিন্তু কুন্তাও বুঝরাম না। ভাবি, কিতা আর বুঝাইয়া কইতাম? তারা কইলো ফুরি নামাজি। ও। পাঁচ ওয়াক্ত নামাজ পড়ে, পর্দাশীল, ঘর থাকি বারায় না তারা কেউরে ছাড়া। ইখান তো ঠিক কথা কইছো। কিলা ঠিক কথা কইলো? আমরা বারা গেছি, বারা গিয়া তাইর এক্স বয়ফ্রেন্ড আইছে আমরার লগে দেখা করতে। ইটা কিতা? জি অয় ভাইসাব, আপনার বিশ্বাস অয় না? তাই নিজেও স্বীকার করছইন, এগু তাইর এক্স বয়ফ্রেন্ড। না, আমার বিশ্বাস করতে খুব কষ্ট অয়। সুমি, ছোট ভাইয়ে যেতা কইরা ইখান হাছা নি? মাতো না কেনে? ভাবি, হাছা মিছা ইখানো আমি আর কিতা কইতাম? যেতা কওয়ার তো তাই নিজেও কইলিছইন। ভাইসাব, চকচক করলে সোনা অয় না। আমরা আরেকটু যাচাই বাছাই কইরা ইখান দেখার দরকার আছে। দেখো কামিল, আমি একটা কথা কই। দেখো, বিয়া শাদি অইগেছে, ইতা একটু আধটু হয়তো হুনবায়, একটু স্যাক্রিফাইস করিয়া চলো, ইতা একটু মানাইয়া নেওয়ার চেষ্টা করো। ইতা কেউরে হুনানিরও দরকার নাই, আর মাত কথা বন্ধ করি দেও। আর তুমিও গো একটু সাবধানে চলাফেরা করিও, যাতে কামিলর মনো কুনু দুঃখ না পায়। আমার মনে অয় ওটাউ ভালা। জি না, জি না ভাইসাব, আমি আর তাইনরে লইয়া সংসার করতামও নায়। আপনে তাইনর মা বাপরে খবর দিয়া আইন না, আপনে তাইনরে দিলাও কালকে। দেখউক্কা, মানুষ মাত্র তো ভুল অয়, আমি না বুঝিয়া ভুল করিলিছি। দয়া করি আপনে রাগ গুসা কমাউক্কা, আর আমারে মাফ করি দেউক্কা। আমি অউ ভাইসাব ভাবির সামনে কথা দিরাম, আমার এক্স বয়ফ্রেন্ডর লগে আমি কুনু ধরনর কমিউনিকেশন রাখতাম না। দয়া করি আপনে আমারে একটা সুযোগ দেউক্কা, প্লিজ। না, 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 ইতা অইতো না, ইতা অইতো না। আমি যেতা মনো করছিলাম, ভালা একটা ফুড়ি বিয়া করমু, ইসলামিক অইবো, আমি ইরকম পাইছি না। আমি তুমারে লইয়া সংসার করতাম নায়, ওর অইলো গি আমার এন্ড স্টোরি। ভাবি, একটু বুঝাইয়া কউক্কা না তানরে, তাইন ভাইসাব। কামিল, দেখ, ভাইয়ে তোরে একটা কথা কই, ইতা একটু আধটু সবর মাঝেউ থাকে, তুই ইতা ধরিস না। আর বিয়ার অইছে না 15 দিন, এর মাঝে আমি ডাকিয়া আনিয়া ফিরত দিলাইতাম, ইতা কছাইন? আমরাও তো সমাজো বাস করি না, আমরারও তো একটা সমাজ আছে। তুই একটু চিন্তা করিয়া দেখ। ভাইসাব, ইলা কইলে তো খালি অইতো না ভাইসাব। আমি চাইরাম না তাইনর লগে আর সংসার করতাম ভাইসাব। প্লিজ, আপনে একটু বুঝার চেষ্টা করউক্কা, যেতা অওয়ার তো অইগেছে, এখন ইতা লইয়া না, মাথাটাও বেস্ট। দয়া করি আমারে একটা সুযোগ দেউক্কা আপনে, ভাইসাব, একটু বুঝাউক্কা না আপনে। না, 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 আমি ভাইসাব, ইতা রিকোয়েস্ট করলে আর কাম অইতো না। ছোট ভাই, কেউ আমারে রিকোয়েস্ট করিও না ভাবি, আমি আর চাই না। আমরা তুমরার কালকে বিদায় করিলে তুমি। ওকে? হুনউক্কা। অনো থাকো, অনো থাকো, আইও না তুমি, আমার রুমো আইও না তুমি। আচ্ছা গো বইন, তুমি এক কাজ করো, তুমি আমরার ঘরো গিয়া বও, যাও, রেস্ট করো। এরে, এখন কিতা করতা? দেখো, কিতা করতায়? সংসার করতো হে। হেও যদি সংসার করতো রাজি না অয়, আমরা তো জোর করি তারে সংসার করাইতে পারতাম না। এখন তো দেখরাম তালই সাবরে খবর দিয়া আনা ছাড়া আর কুনু গতি নাই। তে ফোন দেও, কিতা করবায়? অইলাখান চলতো নি? হুনছো না ছোট ভাইয়ে কিতা কইলা? সাফ সাফ না করলা যে তুমি আমার ঘরো দুয়ারো আইবায় না। হয়, ফোন দেওয়া লাগবো। আমি আনি তালই সাবরে। জি। আচ্ছা, ঠিক আছে, আমি আইলাম। কিতা অইছে? তুমি কার লগে মাতলায়? আর ফোন রাখতে দেখি তুমি নিরাই গেলায়, কুনু সাড়া শব্দ নাই। কার লগে মাততাম? ও যে কেউ তুমার ফুড়িরে আনাত। আমার ফুড়িরে আনাত কেনে? কিতা অইছে তাইর? কিতা অইছে এখন আমার দিকে জানি। তুমার ফুড়ি অতদিন যেতা কুকীর্তি করছে, সবতা ফাঁস অইগেছে। ফাঁস অইগেছে গি? অয়। কিলা? ওই যে ইমন, এই ইমন বেত্তমিজে কিতা করছে জানো নি? সবতা তারারে গিয়া কইছে, সব ঘটনা হুনাই দিছে। কেনে? তুমি না ইমনরে টেকা পয়সা দিলা, কইলে হে কইলো আর ইতা করতো না, ইতা কইতো না কেউরে। তুমার কথায় আমি টেকা দিছি, আমি একটা টেকা দিলাম না অনে। এই বেত্তমিজরে আমি বাড়িতে বাড়িতে, বুঝছো নি, মারলাম, আরে মারিয়া পিটিয়া নি আমি পুলিশো দিলাম অনে, একমাত্র তুমার কথায় আমি টেকা দিছি। তো অখন কিতা অইবো? কিতা অইতো? অত শেষ। যাও, ফুড়িরে আনো। আনো, লাই বাড়াইছিলে, অইছে নি, অইছে নি? এই হারামজাদায় আমার ফুড়ির সংসার অখন ভাঙ্গাত লাগছে। তারে আসলে একটা শিক্ষা দেওয়ার দরকার আছে। ভাঙ্গাত লাগছে না, ভাঙ্গিয়া আসছে। ফোন দিছে, আমরা গিয়া বলে আমরা ফুড়িরে লইয়া আইতাম। তারে এই ফুড়ি রাখতো নায়। ইয়া আল্লাহ, ই কিতা মাতো? ইতা কিতা বিয়া কিতা ফুতুল খেলা নি? ইলা তো দোষ গুণ মানষর একটু একটু থাকে। এরলাগি কিতা তারা ফুড়ি দিলাইতো নি? তে কিতা করতো? তুমার ফুড়িরে নিয়া শোকেসো রাখতো নি? হ্যাঁ? দামান্দে ইতা সবটা জানার বাদে কইছে, "ই ফুড়িরে লই আমি সংসার করতাম নায়, ই জাতর বউরে আমি ঘরো রাখতাম নায়।" যে দামান্দে কয় ই জাতর বউরে ঘরো রাখতো নায়, তে ই ফুড়িরে আমি কিতা করতাম? আনা তো লাগবো। ইয়া আল্লাহ, তে অখন আমরা কিতা করতাম? কিতা আর করার? রেডি অও, আমরা যাই আসলে, গিয়া ফুড়ির বাড়ি গিয়া বুঝি বিষয় আসলে কিতা। যদি তারারে কুনু রকম মানাই উনাইয়া রাখাইতাম পারি তে তো অইলো, নাইলে কিতা করমু, ফুড়িরে লইয়া আইমু। আমার ফুড়িগুতার সংসার তো টিকলো না। আমি তাইরে আগেও বুঝাইছলাম, তাইরে কইছলাম বলে উল্টা পাল্টা চলাফেরা করে। এ রে, ফেটফেটি অরে না, কান্দিও না। এই সময় দেখলে না নি, ফুড়িরে রায় বাড়াইছো। হ্যাঁ, আমারে বলে ঠিক মতো চলে, ঠিক মতো চলে। অইছে নি অখন চলা? খালি চক্কর দে, চক্কর দে, মোবাইলে টিপে, মোবাইল টিপে, অইছে নি মোবাইল টিপে? কুন বেত্তমিজ ফত্তর ফুয়া বলে সম্পর্ক করি আইজকে আমার লাইফ নষ্ট করলো, তাইরও গেল, আমারও গেল, সর্বনাশ করলো। যাও, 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 রেডি অও, রেডি অও। যাইরাম, সব দোষ অইছে গি ওই ইমনর। কি সুন্দর কইরা, সব দোষ অইছে গি ইমনর। খালি ইমনর দোষ নি, আর তোমার ফুড়ির দোষ নাই নি? তোমার ফুড়িও বেত্তমিজ কম নায়। জানিয়া হুনিয়া ইলা ফেত্তর ফুয়া এগুর লগে কিতার লাগি সম্পর্ক করছে, কিতার লাগি সম্পর্ক করছে, অখন অইছে নি? অইছে নি? তাইরও সর্বনাশ, আমরারও সর্বনাশ। আর ফেটফেটি করিও না, যাও, গিয়া রেডি অও গি। যাইতাম তো, অখন কিন্তু আমরা দুইজন একলা যাইতাম নি, না ময় মুরব্বি লগে লইয়া যাইতাম? এরে হুনো, আগে একলা গিয়া আমরা ইজ্জত রক্ষা করি। ময় মুরব্বি লইয়া গিয়া কিতা গলাত জুতার মালা দিতাম নি? হ্যাঁ? ওটা গন্ধ বা হতাই নি আবার, ফেতরামি গন্ধ। যাও, রেডি অও গি। এরে, তুমি খালি আমারে কুদাও কেনে? অখন বিপদর সময় মাথাটা ঠান্ডা রাখো। ও দেখো, তুমি যে বুঝো না, মাথা ঠান্ডা রাখতাম কিলা? তুমি কও চাই, আমি কত কষ্ট করিয়া, অত টেকা পয়সা খরচ করিয়া একটা লন্ডনি দামান অত দিন জোগাড় করছি, জোগাড় করিয়া কত আশা ভরসা করিয়া টেকা পয়সা খরচ করিয়া বিয়া দিলাম। ই পাড়া পড়শি সবাই জানলো আমার ফুড়িরে আমি লন্ডনির গেছে বিয়া দিছি। অখন আমি কিতা করতাম দেখা যাচ্ছে, কেমনে মাইনষর গেছে আমি মুখটা দেখাইতাম? বুঝলাম তো, আমি রেডি অইতাম নি? জলদি যাও, আমার ঠিকই রেডি, ঠিকই রেডি। যাইরাম তো। জলদি যাও। ফুড়িরে রায় দিয়া দিয়া মাথা তুলছে। আবার, আবার, আবার উঠে পালাইছে, চলো। কই তে, দামান বেটারে দেখি না। জি, আছে, আয়, আয়, জি। আয় না, কেনে, কামিল। কামিল! জি ভাইসাব। এ কামিল, অনো আয়। আমি ইটা কিতা করতাম ভাইসাব? তুমি তাই মাতিলাও। আহা, আমি ডাকলাম তুই আইতে, আয়। শরীর ভালা আছে আপনার? ওই, ওই, আল্লাহ। আসসালামু আলাইকুম। বাবা, যিনি বা, ভালা আছে নি? হ্যাঁ, শরীর ভালা আছে? জি। কই আছলা বাবা অত সময়? কই আছলাম, ইটা দি কিতা করতা? যেখানোর লাগি মাততা আইছইন, ওখান মাতিলাউক্কা। না, না, আমার বেটার গুসা করা ঠিক আছে। এই হুনো, সব দোষ তোমার ফুড়ি। ফুড়ি কিতা আমার একলা নি? তোমার ফুড়ি নায়? না, না, তোমার ফুড়ি নায়। দেখউক্কা, খুব শখ করিয়া আমার ভাইর লাগি আপনার ফুড়িরে আনছি। জি। সেই সময় তো আপনারা বউতউ কইছইন যে ফুড়ি অলান, ফুড়ি অলান, ফুড়ির বালা দিকগুলা খালি আমরার সামনে তুলিয়া ধরছইন। আমরাও দেখলাম, ঠিক আছে, চিন্তাও করছি না যে আপনারা ইখান আসলে আমরার লগে মিছা। ভাইসাব, ভাইসাব, অতটা মাতার দরকার নাই ভাইসাব। আহা। তারা ঘুরে গুতা লইয়া লাগি তো। তুই বন্ধ কর, আচ্ছা, আমি মাতরাম তো। ভাই, বুঝলাম না কিন্তু, তোমার ভাই হিসাবে যখন মাতরা, তো তুমি মাতরা। হয়। ঠিক আছে বাবাজি, তোমার গুসা করা ঠিক আছে, কিন্তু কিতা করমু রে বাবা, আমি কিতা জানতাম নি কও চাইন, আমার ফুড়িয়ে যে ইলা কুনু সম্পর্ক করছে, কেউর লগে সম্পর্ক আছে, জানলে তো রে বাবা আমি তোমার লগে মরলেও বিয়া দিলাম না অনে, বুঝছো নি? অখন রে বাবা যখন হুনছি, আর জীবনে আমার ফুড়িয়ে ইলা করে না, ব্যবস্থা করমু, তুমি কিতা করবায় রে বাবা, কষ্ট করিয়া রাখি দেও মেয়েটারে। অখন যদি বাবা ইতা ছাড়াছাড়ি ঘটনা করা যায়, তে তোমার তানও সম্মান আছে, আমারও সম্মান আছে, আমি মাইনষর গেছে বলতে যাইব রে বাবা। দেখউক্কা, অখন আর কান্দাকাটি করিয়া কুনু লাভ নাই, বুঝছইন নি? যা ঘটবার তো ঘটি গেছে। সংসার করতো তারা, আমার ভাইয়ে করতো সংসার, হে কুনু অবস্থাতেও রাজি নায় আর সংসার করতো। হে অখন আপনার মেয়েরে তালাক দিতো। ই কিতা কইন? ও, সামান্য একটু ব্যাপারর লাগি তালাক দিলাইতা নি? আপনার গেছে সামান্য লাগতে পারে, আমার গেছে অনেক কিছু। আপনার ফুড়ির যে জাগাত সম্পর্ক আরকজনর লগে আছিল, তে তো আপনে আমার গেছে বিয়া দিতা আছলা না। ই কিতা কইন? ও পুতরা, আসলে রে বা, আমি লন্ডনি দামান দেখিয়া বিয়া দিছি না। আমি তোমার ব্যবহার, আচার আচরণে খুব ভালা পাইয়া তোমারে দেখিয়া বিয়া দিছি রে বা। ও তালই সাব, হুনউক্কা, দিছইন ঠিক আছে, কিন্তু দামান তো আমি নায়, দামান আমার ভাই। অখন হে যদি সংসার না করতো চায়, আমার কিতা করার আছে, আপনে কউক্কা। পুতরা বেটা, বউত সময় থাকি তো আমরা বাইটল মাতরাম। আমার ফুড়ির না একটু দোষ আপনারা ধরছইন। এর লাগি একবারে তালাক পর্যন্ত দিলাইতা নি, ইলা কিলা অইবো? কিলা অইবো বলতে মামুসাব, যে সিস্টেমে তালাক অয় আমরা ওলা নু করি। আর আপনারা চিন্তা করইন না যেন, বিয়ার সময় যে যে জিনিস আমরার ইখানো দিছইন, যতগুলা দিছইন, সবটা আপনার বাড়িত পৌঁছাইবো। ভাইসাব, অসুবিধা নাই। কাবিনর পয়সাও আমরা দিয়া দিলাই। আল্লাহ, ই কিতা কইন? রে, ইলা কিলা অয়? অখন কিতা করতাম? কিতা আর করতা? আউকা, আমরা কোর্টো যাই।